নমস্কার। জেএস নিউজ 20 বারো জেএস পৌ পেজ বারো প্রদীপ সিংহর ইউটিউব চ্যানেলত মোর রবিবারর বিশেষ ভিডিও। আজিকার ভিডিওগো ইলতাই গেলগা কালি সংস্থা আগর কর্ণধার পোস্ট আহানাত লেখেছে তাই বিষ্ণুপ্রিয়া মণিপুরী সমাজে এবাকা সংগঠন এতার কৌলিল সরকার বিভ্রান্ত অসে। যার দরুন মন্ত্রীপক্ষর লগে দেখা করতে গিয়া ঔতাই উল্টা কামারিয়া ধরতারা, অর্থাৎ মাততারা তোমার ভিতরর এতা অর্গানাইজেশন, তোমারতা দিলে আরাক আকতাই কাম। এহান পোস্ট এহান দেহিয়া আমি নিজে বিভ্রান্ত অইলু, বারো মনহানও বুঝাইলু, ভগবান যেহান করের হান হবার কা। এরে কামারা কামারে না যদি এহান নিলইস, উতাইলেতে অন্যায়কারী উতাইও প্রতিষ্ঠিত অইলাইস। বা কামারা কামারি দিতাই হান প্রকৃতির বিচারহান। সঠিকভাবে কাম নার হানতে, সঠিক চিন্তাধারা নেই হানতে, আগই আগরে কামারতাই। কামারা কামারি নানার কা, ঔ সঠিক পদ্ধতিতা, সঠিক নিয়ম না গইলা হানতে, এহান কামারা কামারি হান প্রকৃতির বিচার। আমি ঘরে ভিতরে বইয়া মিটিং করিয়া অর্গানাইজেশন আকিয়ে ফলাও করে সোশ্যাল মিডিয়াত দিয়ার। হয়তো বারো আকপেই বইয়া মিটিং করে। বাস্তবতা প্র্যাকটিক্যালি কিত্তা নেই, জিরো। বাস্তব কাম যদি দূরে থুইয়া, হুদ্দা meeting, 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 discussion, আদৌ এতালো কিত্তা নেই। মহাত্মা গান্ধী বিশ্বের ভিতরে যে প্রসিদ্ধ আছিল নেতা, বিশ্ব নেতা আমি মাতে পারি, আস্তা বিশ্বে হাব্বি দেশে তার মূর্তি আছে। কারণ তা বাস্তব কর্মে নিজে লাঠিগলো লাগিয়া মিছিলে নিকুলেছিল, নিজে কাম করেছিল, স্যুট বুট এরা দিয়া নিজে বাস্তব কামলো করেছিল, নিজে পথ খুলেছিল। হুদ্দা ড্রয়িং রুম বা মিটিং হলে বইয়া আলোচনা করলে নাইতই, বাস্তবতা নিজে কাম করা লাগতো। বর্তমান আমার সমাজ এহানাতে এবাকা সরকাররাং দাবি দাওয়াত্ত হাব্বিত্ত বিরত থাইয়া এবাকা পয়লা ইলতাই নিজর ঘরগরে আগে পরিষ্কার করে, নিজর লেইকিহানরে পরিষ্কার করে। নিজরে যদি ঠিক না করিয়া আমি সরকাররাং যানা থক নেই এবং ঔতার পিঠিত দাবদানিও থক নেই। নেতার পিঠিত আটিয়া কোনো কিত্তাও নাইতই। নিজর কোয়ালিটি অর্জন করিয়া নিজর ঘরগো আগে পরিষ্কার করি। এবাকা মাততে খুব আবেগ লাগের। আমার মানুষ যেতা গাঙ আছে, আইদার বারোমণিও ধরিক, মেহেরপুরও ধরিক, বিভিন্ন ইন্টেরিয়র গাঙ, যে গাঙ উতার নেশার ভয়াবহ যেহান চিত্র, ঔহান মাতিলতা নাগই। পূজাহান গেলগা, পথেদে আটানি না করল মদের বোতল। সোশ্যাল মিডিয়াত নিয়াম দিন আছে, হিঙ্গারির পূজার পিছেদে হিঙ্গারির পথ আগো পরিষ্কার করতে বস্তায় বস্তায় মদর বোতল পেল। এহান তো হিঙ্গারির চিত্রহান নাগই, মেহেরপুরর চিত্রহান নাগই, বারোমণির চিত্রগো। নেশার বিভোর। আমি সংস্থা তাই হুদ্দা মিটিং ও এতার কৌলি বানানো কৌলি তালো থাইয়া কানা না করি। পইলা নিজর গর্গ পরিষ্কার করিক, নিজর গাঙহানরে কিসাদে করে হবা নেই যে নেশাহানে আস্তা সমাজহান এবাকা যুব সমাজরে ধ্বংস করিয়া যারগা। যুব সমাজ নাগই, বয়স্ক যেতা চাকরি আছে, তানু সে ও নেশাত্ত কিসাদে মুক্ত করিক, গাঙর পথঘাট কিসাদে পরিষ্কার করিক। এহান যতদিন আমি করে নোয়ারতাঙাই, আমি আর কোনো গাঙ, গাঙ অইয়া থানা নোয়ারতাঙাই। এবাকা বিয়া অক, মরাগো অক, মদর বোতল দেনা লাগে। ও অবস্থাত্ত জিংতাইতে গেলেগা আমি পইলাই সংস্থাতার হাব্বি ডিউটি তানুরে আগে নিজেরে শুদ্ধিকরণ করি। আমার চিন্তাধারার পরিবর্তন আনানি লাগতই। আমি সরকাররাং মেমোরান্ডাম, মেমোরান্ডাম হুদ্দা দিয়া কানা নাইতই, ওতা হাবি বাদ দিক। পইলা নিজর গর্গ, নিজর উঠানহান পরিষ্কার করি, নিজর কুন্দল দূরে করি। আজিকার মোর ভিডিওগো ইলতাই, পইলাই আমি নিজরে ঠিক করি, নিজের কামহান, নিজর গর্গত্ত আগে আরম্ভ করি, নিজর পরিষ্কার। ধন্যবাদ।